화재보험을 상담하거나 알아보신다면 건물, 가재도구, 시설, 기계, 집기비품, 동산처럼 처음 듣는 용어들이 정말 많이 나오죠. 오늘은 이 용어들이 각각 무엇을 의미하는지, 실제로 어떤 재물을 어디에 구분해서 가입해야 하는지 아주 쉽게 설명드리겠습니다. 먼저 가장 기본이 되는 것은 건물입니다. 화재보험에서 건물은 말 그대로 지붕과 기둥 또는 지붕과 벽이 있는 건축물을 말합니다. 여기에는 건물의 본체뿐만 아니라 피보험자의 소유라면 아래의 항목인 부속물, 부착물, 부속 설비가 모두 건물에 들어갑니다. 즉, 건물은 보험에서 가입금액 안에서 생각보다 많은 항목이 포함된다는 점을 알고 계셔야 합니다. 보통 주택화재보험에서 가입할 때 자주 보게 되는 단어는 바로 가재도구입니다. 가재도구는 일상생활에 사용하는 모든 생활용품을 말합니다. 예를 들어 가구, 침구, 장식구, 의료용품,